อย่างไรอาจ๋ารย์นะ มาแล้วยัง มาแล้วยังเนาะ นี่ก็เป๋นปัญหาของระบบนะศรัทธา ระบบเครือข่าย ระบบอินเทอร์เน็ต คอมพิวเตอร์ บางเตื้อมันมีไวรัสเข้าไปรบกวนคอมพิวเตอร์ คงจะต้องหื้อเขามาล้างคอมพิวเตอร์หื้อแหมละเนาะ ไวรัสมันเข้าไปกวน มีปัญหา เดี๋ยวจะต้องใจ๊บริการละอ่อนตี้เขาเป๋นช่างเนาะ มาเช็คมาดูว่ามันเกิดอะหยังขึ้นกับคอมพิวเตอร์ของอาตมา วันก่อนน้องนัทบอกว่า ตุ๊ป้อ มันเป๋นไวรัสตุ๊ป้ออี้นะ ก็น่าจะมีส่วนเนาะ ตี้มันเป๋นไวรัส ต้องไปเช็คดูแหมกำศรัทธา ถ้าต๋อนนี้เสียงมันขาดหายไป มันบ่ได้ยินอย่างใดก็ขอสุมาอภัยสักกำเนาะ เดี๋ยวถ้าช่วงใดเสียงมันบ่ดี ศรัทธาก็เข้าใจ๋ว่า เออ อาตมาก่ำลังจัดก๋านอยู่นะ ขอบคุณป้าแก้ว ขอบคุณน้องเจเจ ขอบคุณท่านอาจารย์ใหญ่พระครูสมุห์วิศวัตร วรกิจโจเนาะ ท่านอาจารย์เข้ามาจัดก๋านหื้ออยู่เนาะ เข้ามาจัดก๋านเรื่องของระบบเนาะ เรื่องของระบบคอมพิวเตอร์ตี้มีปัญหาอยู่ เสียงมาแล้ว เน่อ เอ็นละ ท่านอาจารย์ใหญ่พระครูสมุห์วิศวัตร วรกิจโจ กราบในเมตตาครูบาอาจารย์ครับเนาะ รับทราบนะ ปฏิบัติตามนะ นัดต่อไปก็จะได้สนทนาอู้จ๋ากั๋นไปศรัทธา เอาดีนะ อาตมานี่เป๋นบุญอย่างบ่ฮู้ อี่ป้ออี่แม่ตังหลาย มีน้องนุ่งสุงซองลูกเต้าตี้อยู่ในวงก๋านตางก๋านสื่อสารเนาะ ก๋านดูแลรายก๋านวิทยุ อย่างลูกสาวน้องแอม พัชริยา ฟองจันตา ด็อกเตอร์ เปิ้นก็เป๋นดีเจ คร่ำวอดอยู่กับเรื่องของก๋านจัดรายก๋านวิทยุมาตั้งแต่อายุ 16-17 จ๋นเถิงบัดเดี่ยวนี้ 30 ป๋าย 40 ละเนาะ 40 เถิงแล้วยังลูก ก็ได้ดูแลในเรื่องของเทคนิคนะ เป๋นช่างเทคนิคก็ได้ตวย แล้วก็เป๋นเจ้าหน้าตี้สถานี ฮู้กฎหมายต่างๆ ของก๋านออกอากาศตางสถานีวิทยุ ก็คอยดูแลหื้อ แล้วก็มีน้องนัทแหม น้องนัท สถาพร สุตตาคำ ช่างเทคนิคของสถานี ก็เป๋นจิตอาสานะ น้องนัทนี่เป๋นจิตอาสาจ้วยเหลือดูแลสถานีโดยบ่คิดเงินคิดทองอย่างสักอย่าง สมัยเฮียนอยู่นี่ก็จ้วยเปิ้น เดินตางไปโฮงเฮียนก้าขาดหยังก็บอกเนาะ บ่าเดี่ยวนี้ถามเอาสตางค์หื้อ ตุ๊ป้อมีอยู่ครับนะ ฮับงานฮับหยังมีรายใจ๊ รายได้อยู่ บ่เป๋นหยังครับนะ เป๋นคนดีจริงๆ ศรัทธา บ่ได้หันแก่เงินแก่ทอง บ่าหาเงินได้เปิ้นก็ใจ๊ แล้วก็ฮู้จักใจ๊ฮู้จักเก็บนะ น้องนัท แล้วก็อีกคนนึ่งก็น้องดิว อนุพงษ์ ตาจินะ อันนี้ก็เป๋นน้องนุ่งสุงซอง เป๋นนักข่าวมาก่อนเนาะ นักข่าว NBT แล้วก็ปัจจุบันทำงานอยู่ตี้ อสมท อสมท สถานีวิทยุ อสมท ของจังหวัดลำปาง คลื่นหยังก็จ๋ำบ่ได้ เป๋นโฆษก เป๋นพิธีกร ก็เป๋นช่างเทคนิคตวย ก็ดูแลจ้วยกั๋นสองสามคน โทรไปหาคนนั้นบ่ว่างก็โทรไปหาแหมคน โทรไปหาแหมคนบ่ว่างก็ไปหาแหมคนได้เนาะ จ้วยกั๋นผ่อกอยหื้อ ท่านอาจ๋ารย์ใหญ่พระครูสมุห์วิศวัตร วรกิจโจ ก็ดูแลหื้อตลอดเหมือนกั๋น 19 เถิง 20 นาฬิกา อาจ๋ารย์เปิ้นรอเกาะสัญญาณ ถ้ามีอะหยังบ่ดีเปิ้นก็เข้ามาจัดก๋านดำเนินก๋านหื้อเนาะ ขอบคุณท่านอาจ๋ารย์ใหญ่เป๋นอย่างสูง คอมพิวเตอร์น่าจะมีปัญหา ท่านอาจ๋ารย์ก็จะได้หื้อละอ่อนเขามาล้างมาเซ็ตระบบหื้อแหมกำก่อน เพราะว่าบางเตื้อใจ๊งานไปโปรแกรมโน้นโปรแกรมนี่เนาะ มันแฝงไวรัสมาศรัทธา เหมือนกับเฮาเป๋นหวัดน่ะ บ่สบายเอียกอะเนาะ ไวรัสของคอมพิวเตอร์ก็เหมือนกั๋นนะ ทำหื้อคอมพิวเตอร์เฮาบ่สบาย เจ็บเป๋นเย็นอุ่น ออกอากาศได้บ่ปกติ ทำกิจกรรมอื่นบ่ปกติ เพราะมีไวรัสบางตั๋วมันไปแฝงอยู่ในเครื่องของเฮา อ้าว ศรัทธา ล้ำเวลาสวดมนต์ก็สวดมนต์ก่อน เดี๋ยวศรัทธาจะจ่มแหมว่าอาจ๋ารย์มาแตนเปิ้นก็ต้องสวดนะ อี้น่ะ กราบพระพร้อมกั๋นเน่อ กราบนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาณปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ศรัทธาญาติโยมไหว้พระสวดมนต์กราบพระเรียบร้อยแล้ว อ้าว ต่อไปก็จะได้สนทนาอุจาสารธรรมนะ ตี้มีประโยชน์หื้อศรัทธาญาติโยมได้กึ๊ดได้ตรอง ได้อู้ได้จ๋า ได้นำไปพินิจพิจารณาเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ชีวิตมนุษย์คนเฮานั้นนะ เกิดมาในท่ามกลางสิ่งตี้เปิ้นบอกว่าไม่แน่นอน ชีวิตคือความบ่แน่นอนนะ หลายๆ คนว่า โอ้ ต้องแน่นอนนะ ต้องทำอย่างนั้น ต้องทำอย่างนี้ ต้องก๋ำหนดได้ ศรัทธา หลายคนหลงกึ๊ดว่าสามารถก๋ำหนดชีวิตได้ สามารถขีดเส้นชีวิตได้ ศรัทธาญาติโยม มันเป๋นบางเรื่องนะ ตี้เฮาสามารถขีดเส้นได้ อย่างเช่นก๋านศึกษานี่ เฮาจะจบ เฮาจะเฮียนหลักสูตรนี้ เฮาจะต้องจบภายในกี่ปี๋ กี่ปี๋ ก็ทำได้ แต่ในเรื่องอื่นๆ อย่างเช่นเรื่องของชีวิตสังขารของคนเฮาเนี่ย ศรัทธาลองกึ๊ดผ่อว่า เฮาจะบ่หื้อมันเจ็บได้ก่อนะ โอ้ บ่อยากจะเจ็บ บ่หื้อมันเจ็บ บ่หื้อมันป่วย อยากจะหื้อมีชีวิตตี้ยืนยาว หมื่นๆ ปี๋นะ เป๋นร้อยปี๋ เป๋นปันปี๋ เป๋นหมื่นปี๋ ศรัทธาญาติโยม พยายามทุกสิ่งทุกประก๋าน กับสิ่งตี้มันบ่เที่ยงแท้แน่นอนนี้ กับสิ่งตี้มันต้องมีความแปรเปลี่ยนไปเป๋นปกตินี้ ตั้งแต่อดีตจ๋นเถิงปัจจุบัน ใผทำได้พ่อง ศรัทธาญาติโยมตี้บ่อยากต๋าย พยายามจะหายุกหายาหาวิธีก๋าน เพื่อจะชะลอความแก่ความชรา แม้กระทั่งเพื่อจะรักษาโรคตี้มันเกิดขึ้นกับต๋นกับตั๋ว มีใผตี้ประสบความสำเร็จพ่องในเรื่องนี้ ในเรื่องของก๋านยื้อชีวิต ในเรื่องของก๋านตี้จะทำหื้อตั๋วเองบ่แก่ ศรัทธาญาติโยม เฮาจะหัน เฮาจะได้ยินข่าวคราวต่างๆ กับคนตี้เปิ้นมีตังค์ เป๋นเศรษฐี เป๋นมหาเศรษฐี ตลอดเถิงเป๋นราชามหากษัตริย์ มีอำนาจ ตึงมีอำนาจเงิน ตึงมีอำนาจก๋ำลังต่างๆ ตี้เป๋นอำนาจหื้อเขา อยากจะได้หยังได้ทุกอย่างทุกประก๋าน อยากจะได้ผู้หญิงสวยๆ งามๆ อยากจะได้ทรัพย์สินอะหยัง อยากจะได้อะหยัง เครื่องประดับกาเนี่ย สามารถเซาะหามาได้ ราคาเต้าใดก็เซาะหามาได้ แต่สิ่งนึ่งตี้ใผบ่สมหวังสักคน ศรัทธา นั่นคือบ่หื้อตั๋วเองแก่ บ่หื้อตั๋วเองเจ็บ บ่หื้อตั๋วเองป่วย บ่หื้อตั๋วเองต๋าย เนี่ย ใผจะทำได้พ่อง ตั้งแต่อดีตปะเถิงปัจจุบันก็บ่มีใผสามารถทำได้ มีแต่อาจจะยืดเวลาไปด้วยก๋านกระทำต่างๆ หลายอย่างหลายประก๋านเนาะ อย่างเช่นว่า คนตี้ดูแลสุขภาพดีๆ เนี่ย ศรัทธา ก็แน่นอนเปิ้นย่อมจะห่างจากโรคภัยไข้เจ็บต่างๆ ตี้จะเกิดขึ้นโดยก๋านกิ๋นก็ดี โดยก๋านตี้ใจ๊พฤติกรรมชีวิตตี้บ่ถูกต้องก็ดี กิ๋นแล้วนอน บ่ทำก๋านทำงานหยัง กิ๋นอาหารตี้มันมีรสหวานมันเค็มเกินไปจ๋นสิ่งตี้เรียกว่าอวัยวะต่างๆ ของร่างก๋ายตี้ดูแลด้านนั้นๆ บ่สามารถจะปกป้องร่างก๋ายได้ ก็เกิดโรคเกิดภัยขึ้นมา เกิดโรคเกิดภัยขึ้นมา ขึ้นกับต๋นกับตั๋ว ถ้าคนเปิ้นดูแลสุขภาพดี ก๋านกิ๋น ก๋านออกก๋ำลังก๋าย ก๋านอยู่ในสิ่งแวดล้อมตี้ดี ก๋านมีความกึ๊ดในเชิงบวก หรือว่าเปิ้นเรียกว่าทัศนคติชีวิตในเชิงบวก เชิงสร้างสรรค์ เป๋นคนตี้ยิ้มง่าย เป๋นคนตี้หื้ออภัยง่าย เป๋นคนตี้โกรธยาก อย่างอี้นี่ก็จะมีอายุตี้ยืน เป๋นคนตี้มีเมตต๋า นะ กรุณาสูง เมตต๋าต่อสรรพสัตว์ มีความกรุณาต่อสรรพสัตว์ตังหลาย ต่อคน ต่อมนุษย์ ต่อสัตว์ตังหลาย คนเช่นนี้ก็แน่นอนก็อาจจะมีอายุตี้ยืนยาวขึ้น แต่ก็บ่ได้หมายความว่าจะอายุยืนยาวเป๋นร้อยปี๋ เป๋นปันปี๋ เป๋นหมื่นปี๋ได้ สภาพร่างก๋ายสังขารของมนุษย์คนเฮา ศรัทธา แต่ละยุคนี้ก็อาจจะบ่เหมือนกั๋น พระพุทธเจ้าบางรูป บางองค์ บางพระองค์ในยุคสมัยของพระพุทธเจ้าบางพระองค์ มีอายุเถิง 80,000 ปี๋ก็มีนะ 80,000 40,000 20,000 นะ สุดท้าย 10,000 แล้วก็มา 100 ปี๋ ศรัทธา อย่างพระพุทธเจ้า สมณะโคดมสักยบุตรของเฮานี้ พระพุทธเจ้าพระนามว่าโคตมะโคดมนี่ คนมีอายุอยู่ในช่วงอายุขัยตี้ 100 ปี๋ ต่างจากพระพุทธเจ้าในภัททรกัปนี้ตี้มีอายุ พระพุทธเจ้ากกุสันทะนะ มีอายุยืนเถิง 80,000 ปี๋ ศรัทธา ปะโถ 80,000 ปี๋นี่มันจะอยู่อย่างใด ศรัทธาเนาะ มันเมินล้ำแน่เนาะ ในความฮู้สึกเฮา แต่ว่าถ้าเฮาเกิด 80,000 ปี๋ก็บ่ฮู้สึกหยังกะฮะ กำว่าเมินกับเมินเนี่ยนะ แต่ว่าถ้าเขาเอา 100 ปี๋ไปก๋ำหนดมันก็จะเมิน แต่เปิ้นก็เป๋นปกติเปิ้นน่ะเนาะ เปิ้นยังบ่อยู่ในความประมาท 80,000 ปี๋ โอ้ สั่งสมคุณงามความดี เปิ้นบอกว่าคนในยุคสมัยนั้น จะบ่ฆ่าสัตว์ตัดชีวิตหยังนะศรัทธา จะบ่ขี้งกขี้หล่าย บ่ขี้จุ๊ บ่ขี้หลอกลวง บ่ประพฤติผิดในลูกในสามีภรรยาลูกเมียของผู้อื่น เป๋นผู้ตี้มั่นคงเที่ยงธรรมอยู่ในศีล อันนี้ก็คือทำหื้อเปิ้นเถิงได้มีอายุยืน แสดงว่าสังคมในยุคในสมัยนั้นเอื้อเฟื้อเผื่อแผ่ ดูแลกั๋นและกั๋น บ่เบียดเบียนซึ่งกั๋นและกั๋น จึงทำหื้ออายุขัยเฉลี่ยของคนในยุคสมัยนั้น อายุยืนนานศรัทธา ต่อมาเมื่อคนผิดศีลผิดธรรม อายุก็ค่อยๆ ลดลงมา จาก 80,000 เหลือ 40,000 จาก 40,000 เหลือ 20,000 20,000 เหลือ 10,000 สุดท้ายเหลือ 100 สุดท้ายสุดๆ แล้วนะศรัทธา มนุษย์จะมีอายุอยู่แค่ 6-7 ปี๋นะ ในยุคสมัยนั้นคนจะฆ่ากั๋น ฆ่ากั๋นฟันกั๋น ยุคมิคสัญญี สุดท้ายเนาะ ก็จะมี เมื่อไปเถิงยุคนั้นคนมี เปิ้นว่าหยิบอะหยังก็เป๋นอาวุธมาห้ำหั่นฆ่าฟันกั๋น ในยุคสมัยนั้นก็จะรอดเฉพาะคนตี้มีศีลมีธรรม คนตี้รังเกียจก๋านทะเลาะเบาะแว้ง รังเกียจก๋านฆ่าสัตว์ตัดชีวิต หนีไปอยู่ในป่าในเขาตี้ห่างไก๋ปฏิบัติธรรมนะ แล้วก็จะเริ่มมีอายุยืนยาวขึ้นมา ยืนยาวขึ้นมาเรื่อยๆ เรื่อยๆ เรื่อยๆ จ๋นเถิงอายุตี้ยืนยาวเถิง 80,000 ปี๋เหมือนกั๋นวะศรัทธา พระพุทธเจ้าพระนามว่าศรีอริยเมตไตรยจะเกิดขึ้นในยุคสมัยตี้คนมีอายุ 80,000 ปี๋ ก็อยู่ในภัทรกัปของเฮานี้ ภัทรกัป กัปตี้เจริญของเฮานี้มีพระพุทธเจ้าเถิงห้าพระองค์ บางกัปนี้มีพระพุทธเจ้าพระองค์เดียวศรัทธา ของเฮานี้เปิ้นเรียกว่าภัทรกัป มีพระพุทธเจ้าเถิงห้าพระองค์ ห้าพระองค์ตี้จะเกิดขึ้นในภัทรกัปนี้ กัปตี้เจริญนี้ เฮาก็โจคดีศรัทธาญาติโยม เถิงเฮาจะเกิดมาในช่วงตี้พระพุทธเจ้า พระสมณโคดมตี้มีพระชนมายุได้เพียง 80 ปี๋นะ แล้วก็ช่วงอายุของคนตังหลายอยู่ตี้ 100 ปี๋ แต่ว่าก็ลดลงมาเรื่อยๆ ลดๆ ขึ้นๆ ขึ้นๆ ลงๆ อยู่เนี่ยเนาะ ปัจจุบันนี้ค่าเฉลี่ยของอายุของคนเฮาอยู่ตี้ 75 มีแนวโน้มตี้ดีขึ้น เมื่อก่อนนี้ 60 65 บ่าเดี่ยวนี้อยู่ในช่วง 75 ปี๋นะ ก็คือมีเป๋นค่าเฉลี่ย โดยรวมแล้วบ่ได้หมายความว่าทุกคนจะ 75 บางคนก็ต่ำกว่านั้น อย่างตี้ศรัทธาได้ยินข่าวกั๋น คนเสียชีวิต ญาติปี้น้องเฮาเสียชีวิต ก็อายุขัยเฉลี่ยประมาณนี้ ศรัทธา ขนาดเฮามีอายุกั๋นประมาณนี้ สั้น วันเวลาของเฮาสั้นมาก เวลาถ้าเฮานับต๋อนนี้ อี่ป้ออี่แม่ ถ้าอายุขัยเฮา 75 ปี๋อี้เนาะ 75 ปี๋ บ่าเดี่ยวนี้หลายๆ คนเกินไปแล้วนะ เกินไปแล้ว นั้นก็คือกำไรตี้เฮาได้ ถ้าเฮามีค่าเฉลี่ยของอายุคนเฮา สมมุติว่า 100 ปี๋ ศรัทธา สมมุติว่า 100 ปี๋ ถ้าต๋อนนี้ 100 ปี๋ ถ้าต๋อนนี้เฮา 90 นะ มันก็ยังแหม 10 ปี๋ ถ้าเฮาอายุ 80 ก็ยังแหม 20 ถ้า 70 ก็ยังแหม 30 ปี๋ ศรัทธา วันเวลา 1 ปี๋เนี่ย อี่ป้ออี่แม่ว่ามันเร็วก็บ่เร็ว แต่อายุขัยของคนปัจจุบันถ้าตี๋ค่าตี้ 75 บ่าเดี่ยวนี้โยมป้อโยมแม่ตังหลายหลายท่านหลายคนเกินไปแล้ว บางพ่อง 96 บางพ่องก็ โอ้ 100 กว่าปี๋ก็มีแล้วตี้เป๋นแฟนรายก๋านเนาะ วันนี้ไปเยี่ยมยามถามทุกข์สุขคนเฒ่า อายุ 90 ป๋ายก็มี อายุ 70 ป๋ายก็มี 80 ป๋ายก็มี ตี้ได้ปบปะกั๋นวันนี้ศรัทธา ก็ได้อู้จ๋ากั๋นเรื่องสังขาร เรื่องของอะหยังต่างๆ วันเวลาตี้มันรวดเร็ว อู้เถิงเรื่องของก๋านปฏิบัติของแต่ละคนตี้เปิ้นกระทำบำเพ็งอยู่ หลายคนอู้เถิงสภาพชีวิตของครอบครัวของตั๋วท่าน ว่า โอ้ ลูกเต้าก็มีหลายคนกา แต่บ่มีใผอยู่ตวยอาจ๋ารย์ เขาไปทำก๋านทำงาน เมินนานก็จะมาหาเตื้อนะ อยู่บ้านคนเดียว เจ้าก็อยู่คนเดียว คนนี้ก็เจ้าก็อยู่คนเดียว เออ ก็เป๋นอย่างนั้นไปเป๋นส่วนใหญ่ เออ อันนี้เจ้าโจคดีหน้อย ลูกเต้ามันทำงานอยู่กับบ้าน อาจ๋ารย์ก็อยู่ตวยเนี่ย ลูกเจ้าไปเป๋นครูอยู่ลำปางปู้นนะ เอ๊ะล่ะ ลูกเจ้านี่ก็ไปอยู่เจียงใหม่ก็มี ไปอยู่ โอ้ หลายตี้นะ เปิ้นก็เล่าหื้อฟัง แล้วก็เวลาเจ็บเป๋นเย็นอุ่นเป๋นจาใดอะ ก็โทรไปหาเขา เขาก็มากั๋นอาจ๋ารย์น่ะ ส่วนใหญ่ก็บ่ใค่บอกอะ เป๋นเล็กๆ น้อยๆ ก็บ่บอกเขา อินดูเขา ถ้าฮู้ข่าวป้อแม่บ่สบายก็มาหา ลาก๋านลางานมากั๋น โอ้ อินดูเขาอะ อันนี้ก็คือความฮู้สึกของป้อของแม่เนาะ ศรัทธาญาติโยม ก็ดีไปอย่าง ได้อยู่กับป้อกับแม่ก็ดี ดีนะ บ่ได้อยู่กับป้อกับแม่ก็ดี มันก็มี แล้วแต่เฮาจะมุมมองของเฮาเนาะ แต่อย่างใดก็ต๋าม จะอยู่หรือบ่อยู่ สำคัญตี้ความกตัญญู ถ้าอยู่กับป้อแม่แล้ว โอ้ บุบตี๋เปิ้นกา รังแกเปิ้นกา อย่างอี้กำใจ๋แล้วศรัทธา อันนี้ก็ถือว่าบ่ดี แต่ถ้าอยู่กับป้อกับแม่แล้ว บำรุงอุปัฏฐากอุปถัมภ์เปิ้น คอยดูแลปัดปูดูแลเปิ้น เรื่องข้าวเรื่องน้ำ เรื่องอาหารก๋านกิ๋นต่างๆ เสื้อผ้าอาภรณ์ เครื่องนุ่งห่ม เครื่องนอนนะ เครื่องนอน เครื่องนุ่งห่มต่างๆ ดูแลอุปถัมภ์เปิ้นอย่างนี้ ก็เป๋นลูกกตัญญู ก็ถือว่าดี เป๋นโอกาสตี้ดี แต่ถ้าอยู่แล้ว โอ้ บ่ทำหื้อเปิ้นตุ๊กอกตุ๊กใจ๋นั้น บ่อยู่ดีกว่าเนาะ อยู่ห่างๆ แล้วก็บ่ต้องรังแกเปิ้นอะ หื้อเปิ้นมีความฮู้สึกตี้ดีต่อเฮาดีกว่า หลายๆ คนศรัทธาญาติโยม อยู่กับป้อกับแม่ ปฏิบัติอย่างตี้ว่านี่แหละนะ ป้อแม่ก็ไห้ทุกวัน บ่มีความสุข จะหนีไปอยู่ตี้อื่นก็กั๋วเขาจะว่าหื้อลูกหื้อเต้า เนี่ย ขนาดลูกเต้ารังแก บางคนก็ทนอยู่กับลูกกับเต้า เพราะอะหยัง เพราะความรักตี้มีต่อลูก บ่อยากหื้อคนอื่นว่าลูกนี่เป๋นคนบ่ดี นี่คือน้ำใจ๋ของป้อแม่ แต่ลูกบางคนนี่มองว่าป้อแม่เป๋นภาระนะ บ่ได้ โอ้ สุมาเต๊อะ บางคนเกยได้ยินแม้กระทั่งบ่ได้จะต๋ายเหียฮู้เนี่ย เอา อย่างอี้นี่นักหนาเน่อ ศรัทธาญาติโยม เป๋นบาปเป๋นกรรม ขอเต๊อะ อดทนเอา จะไปว่าอย่างนั้น เฮาว่าไปโดยความโขดความโมโห แต่กำอู้นั้น ศรัทธาญาติโยม มันเอาคืนบ่ได้นะ เข้าไปในหูป้อหูแม่ เปิ้นก็เจ็บปวดหัวใจ๋ โอ้ ต๋อนน้อยๆ มึงไห้ก๋างคืน มึงฮ้องก๋างคืน มึงบ่สบาย มันใผตี้ดูแลมึง กูเนี่ยนะ บางเตื้อมัน เปิ้นบ่ได้อู้ออกมา แต่เปิ้นก็อู้ในใจ๋ตั๋วเก่า โอ้ มันเป๋นเวรเป๋นกรรมอย่างกู มันเป๋นยักษ์เป๋นมารอย่างมาเกิดกับกูเนาะ เป๋นเวรเป๋นกรรมเนาะ เนี่ย เปิ้นก็จะตุ๊กใจ๋อยู่อย่างนี้ศรัทธา กำอู้บางกำนี่ พอมันผ่านปากเฮาไปแล้ว เข้าหูเปิ้นไปแล้ว มันลืมบ่ลงนะ ลืมบ่ได้ โดยเฉพาะกำดูถูกเหยียดหยาม ตี้คนเป๋นลูกเป๋นเต้าอู้เถิงป้อเถิงแม่นี่ โอ้ มันทรมานใจ๋เปิ้น พยายามอู้ในสิ่งตี้ดี ศรัทธาญาติโยม เฮาก็กึ๊ดเอา ก่อนจะอู้หยังสักกำนี้ เฮามันเกิดมาอย่างใด เกิดมาจากต๊องป้อต๊องแม่ปุ๊บใหญ่ขึ้นมาเลยกา ดูแลตั๋วเองได้เลยกา นะ ลองกึ๊ดผ่อ ถ้าเฮามีลูก เฮาก็หันกับตั๋วเฮานั้นลูก เฮาเลี้ยงลูกมันยากแค่ไหนเนี่ย แล้วก็ป้อแม่เลี้ยงเฮามันก็ไปต่างกั๋นหยังเนาะ จะไปผญาปึกเนาะ กึ๊ดหื้อออก กึ๊ดหื้อเถิง กึ๊ดหื้อได้ ก่อนตี้จะอู้กำใดออกไป บางคนป้อแม่มาอู้มาเล่าสู่ฟัง อาจ๋ารย์จะไปบอกเขาเน่อ อี่แม่บางเตื้อก็ไห้กิ๋นข้าวกับน้ำต๋าเนี่ย ก็ปอเปิ้นมาอู้ปึกษาก็บอกเปิ้นว่า เออ อี่แม่เหย บางเตื้อมันเป๋นวิบากเฮา หื้อแผ่เมตต๋าเน่อ จะไปหื้อมันเป๋นเวรต่อกั๋นเน่อ จะไปหื้อมันก๋ายเป๋นเจ้ากรรมนายเวรเน่อ เขาอู้บางครั้งบางทีมันเป๋นความโมโหโกธา มันเป๋นเรื่องของความกิเลสตัณหาตี้มันนำปาเขาไปน่ะ เฮาจะไปกึ๊ดตวยกึ๊ดต๋าม ถ้าเฮากึ๊ดตวยกึ๊ดต๋ามแล้วก็เกิดความตุ๊กข์ขึ้น ผูกเวรผูกกรรม บางคนนี่ โอ้ โดนลูกว่าอย่างอั้นก็แจ้งตอบไปว่า เออ วันหน้าขอหื้อเน่อ ขอหื้อลูกมึงด่ามึงอย่างอี้เน่อ เนี่ย ถ้าเฮาไปผูกเวรอย่างอี้แหม ศรัทธาญาติโยม โอ้ หนักเน่อ หนักกับคนตึงสองฝ่าย ตึงตั๋วเฮาตี้เป๋นป้อเป๋นแม่ตวย แล้วก็ตึงตั๋วลูกเต้าตวย ก๋ายเป๋นผูกเวรต่อกั๋น ถ้าเฮาโดนอย่างนั้น โดนกระทำอย่างนั้น สิ่งดีตี้สุดคือแผ่เมตต๋า แผ่เมตต๋าไปหื้อเขา โอ้ เขาคงจะหงุดหงิด คงจะโมโห เฮาก็คงจะทำหื้อเขาบ่สบายใจ๋ ก็หามุมตี้สบายใจ๋ของเฮา มุมตี้สบายใจ๋ของเฮาก็แล้วแต่ใผเนาะ ศรัทธาญาติโยม ถ้าอึดอัดเต๋มแก่ ก็อาจจะขอแยกตั๋วแบ่งหยังไป เฮาก็อยู่ส่วนเฮา เขาก็อยู่ส่วนเขา ผ่อมันเนาะ แต่ต้องอยู่หื้อได้เนาะ บางทีแก่เฒ่ามา ปัญหาหลายอย่างหลายประเด็นตี้มันเกิดขึ้นกับสุขภาพ ชีวิตเหลือน้อยเวลา บ่มีใผฮู้ว่าจะเหลือกี่วัน กี่เวลา กี่นาที โดยเฉพาะอายุเฮามากแล้ว โรคภัยไข้เจ็บต่างๆ ศรัทธา ความดันเอย เบาหวานเอย หัวใจ๋เอย หลอดเลือดเอย นะ โรคฮิตตี้นักตี้สุดก็คือมะเร็ง มะเร็งนี้ศรัทธาญาติโยมเปิ้นบอกว่าทุกคนบนโลกใบนี้มีเชื้อนี้อยู่ในตั๋ว แต่ว่ามันจะแสดงตั๋วต่อเมื่อภูมิคุ้มกั๋นของเฮามันเสื่อม ภูมิคุ้มกั๋นมันบ่ได้ปกป้องตั๋วเฮาอะ ศรัทธา บางคนเป๋นมะเร็ง มะเร็งเม็ดเลือดเอย มะเร็งตับเอย มะเร็งอะหยังต่างๆ เกิดจากก๋านบริโภค เกิดจากก๋านตี้ไปหื้ออาหารกับตั๋วตี้เรียกว่ามะเร็ง อาหารตี้มะเร็งชอบตี้สุดนะ ศรัทธา ถ้าเป๋นปุ๋ยแล้วก็ ถ้าเป๋นปุ๋ยของมันนี่คือตี้มันชอบตี้สุด มันเจริญเติบโตไวตี้สุด ก็คือความเครียดเนาะ ศรัทธา ความเครียด ความโกรธ ความเครียดต่างๆ เนี่ย ตี้มันเกิดขึ้นในต๋นในตั๋วเฮานี่ เป๋นชนวนตี้จุดทำหื้อเกิดโรคมะเร็ง มะเร็งความจริงบางครั้งบางทีนี่ ถ้าเฮาบ่มีความเครียด เถิงมันจะอยู่ในตั๋วเฮาหั้น มันก็บ่แสดงอาก๋าน มันก็บ่มีก๋ำลัง แต่เมื่อใดตี้ความเครียดเกิดขึ้น ทำไมมันเถิงความเครียดเกิดขึ้น มันทำหื้อเกิดมะเร็ง ความเครียดนี้มันจะเป๋น เปิ้นฮ้องว่าเลือดเฮาจะก๋ายเป๋นกรด ศรัทธา ปกติเลือดมันจะเป๋นด่างหรือว่าเป๋นกรดอ่อนๆ แต่บ่นักหนา แต่วันใดตี้โกรธตี้เคียด ตี้มีอารมณ์ร้าย อารมณ์โมโห อารมณ์รุนแรง ภาวะเลือดจะเปลี่ยนไปเป๋นกรดเนี่ย เปิ้นบอกนะ วิทยาตางหมอเปิ้น รายละเอียดนี้ก็บ่เก่งหรอก บ่ใจ้คุณหมอ แต่ก็พอประมาณเอาได้ว่า โอ้ เวลาเครียดเฮาจะสังเกตว่าเลือดมันสูบฉีดเร็ว หัวใจ๋ก็เล่นเต้นบะลุ่มตุ้มตำเนาะ หน้าต๋ามันก็แดง มันก็ฮ้อนนะ ศรัทธา คือความเครียดนี่เอาเต๊อะ เฮา ถ้ามันเกิดเหมือนกับไฟเผาเฮานะ อี่ป้ออี่แม่ตังหลายลองกึ๊ดผ่อภาวะตี้มันเปลี่ยนแปลงในร่างก๋ายนี่มันเป๋นอย่างใดพ่อง เลือดลมอะไรต่างๆ ผิดปกติไปหมด สุดท้ายสิ่งตี้ผิดปกตินั่นแหละ เปิ้นบอกว่าเป๋นอาหารของมะเร็ง มะเร็งอารมณ์เกิดขึ้นแล้ว มะเร็งร่างก๋ายมันก็เกิดขึ้นไปตวย ฉะนั้นเวลาตี้เหลืออยู่มันจะน้อยนิดเต้าใดก็แล้วแต่ ศรัทธา ทำวันนี้หื้อดีตี้สุด อย่างน้อยตื่นขึ้นมายิ้มกับตั๋วเก่า หื้อก๋ำลังใจ๋ตั๋วเก่า หื้อก๋ำลังใจ๋คนรอบข้าง หื้อทานด้วยรอยยิ้ม หื้อทานด้วยกำพูดดีๆ หื้อก๋ำลังใจ๋คนอื่น หื้อความฮู้แก่คนอื่นนะ หื้อบ่มีหยังหื้อ บ่มีสตางค์หื้อ ก็หื้อรอยยิ้มดีๆ มันก็ถือว่าเป๋นก๋านหื้อแล้ว แล้วเฮาก็จะมีความสุข ศรัทธา หื้อรอยยิ้มไปก็ได้รอยยิ้มตอบ หื้อก๋ำลังใจ๋คนอื่นไปก็ได้ก๋ำลังใจ๋ตอบมาเนาะ อันนี้ก็คือสิ่งตี้อยากจะนำมาฝากมาแบ่งมาปั๋นวันนี้ วันนี้ก็ได้ไปทำบุญกุศลบุญใหญ่ตี้วัดปากตางเจริญ ไปเข้ากรรม เข้าโสสานกรรมธุดงควัตรมาเนาะ เอาบุญมาฝากมาแบ่งมาปั๋นอี่ป้ออี่แม่ทุกท่านทุกคน อยากจะหื้อทุกคนอยู่ด้วยกั๋นอย่างมีความสุข คนตี้มีแม่อยู่ดีแล้ว เฮายังมีพระอรหันต์หื้อเฮาไหว้เฮาสา หื้อเฮาได้เอาบุญ ป้อแม่คือทักขิเณยบุคคล คนตี้ควรเคารพนับถือ คนตี้ควรกราบไหว้ปู๋จา คือพระอรหันต์ของเฮา จะไปเยียะหื้อพระอรหันต์ได้ตุ๊กใจ๋เน่อ ศรัทธาญาติโยมตังหลาย ท่านตังหลาย ยิ่งมีเวลาน้อยก็ยิ่งสั่งสมตักตวงเอาบุญนักๆ หลายๆ บุญในก๋านดูแลป้อแม่ บุญในก๋านดูแลคนตี้เฮาฮัก หื้อก๋ำลังใจ๋คนตังหลายตี้ตุ๊กข์ยากลำบาก บุญนั้นจะนำปาเฮาไปสู่ภพภูมิหรือว่าสวรรค์วิมาน อันตี้เป๋นตี้ปรารถนาของคนตังหลาย ศรัทธาญาติโยม อ่ะ เอาละเนาะ วันนี้ฝากมาแบ่งมาปั๋นประมาณนี้ ขอบคุณทุกคนทุกท่านตี้ติดต๋ามรับฟังรายก๋าน ขอบคุณหลายท่านหลายคนตี้หื้อฮอมจ้วยเหลือก๋านพัฒนาสุสานป่าจ๊าบ้านปากตางเจริญของท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม แล้วก็ขอบคุณศรัทธาญาติโยมทุกท่านทุกคนตี้จ้วยเหลือซ่อมแซมบ้านคุณยาย ต๋อนนี้ช่างยังบ่มาคิดตังค์กำเตื้อเนาะ ช่างเหมียน โยมน้องรสสุคนฟังอยู่ก็เนาะ ส่งรายก๋านมาเนาะ ช่างเหมียน เสี้ยงไปเต้าใดเสร็จสิ้นเถิงไหน บ้านคุณยาย เดี๋ยววันพรุ่งนี้จะไปตรวจสอบ อุปกรณ์บางอย่างก็จัดเสร็จแล้วก็จะย้ายจะเก็บเนาะ ส่วนใดจ้วยได้ก็จะจ้วยกั๋นไปศรัทธา เอา ขอบคุณอนุโมทนาบุญทุกคนทุกท่านเน่อ เอาละ เปิดสายนะ 0808844173 เน่อ 0808844173 ฮับฟังกั๋นได้ วันนี้ขอบคุณโยมป้อโยมแม่ตังหลาย ปี้น้องระหว่างทางตั้งแต่เมืองลี้มาจ๋นเถิงเสริมงาม เสริมงามนี้วัด แวะบ้านนาบอน โยมแม่ทองเครือ ชัยคันธา โยมน้องวาสนา อุปป้อนะ ก็ได้ไปแวะหาถามไถ่สารทุกข์สุขดิบ เอาปฏิทินไปหื้อโยมแม่ โยมแม่สั่งอยู่สองเล่มเนาะ ถวายความเคารพครับตุ๊ลุง อายุท่านเท่าไหร่โยมอาจารย์ จ้า อายุคุณยายนะ อายุ 96 ใช่ไหม 86 ครับ ท่านอาจารย์ครับ อ๋อ 86 อ่ะ พ.ศ. ไม่ได้สิ พ.ศ. มันไม่ออกแน่นอนอ่ะ ออกเฉลี่ยเนี่ยอาจารย์เนาะ ครับผม โอ้ หายไปแล้วคิดถึงอาจารย์เลย อ๋อ คิดถึงเนาะ ฟังอาจารย์แล้วมันชื่นหัวใจ โอ้ สาธุ หลวงตา อาจารย์ สาธุครับ ไปวัดเรียบร้อยแล้วเนาะ สาธุครับ เออ มาจากไหนครับ สาธุ บุญรักษา บุญรักษา ขออาจารย์เจริญในธรรมของพระพุทธเจ้าครับ เจริญพรแม่ซิมมุนีแก้ว ข้านะเจ้า แม่โอนไปหื้อลูกแล้วนะเจ้า เจ้า โยมแม่ อนุโมทนาบุญ เจ้า ขอแม่อยู่ดีมีสุขเน่อ เจ้า แม่โอนไปหื้อแม่วันศุกร์ละเจ้า เจ้า อ่ะ สาธุ สาธุ เจ้า ลูกมากลับมาไม่ได้เจ้า กลับมาเถิงตะกี้นี่แม่ กลับมาเถิงก็เข้ารายก๋านเลยเจ้า เจ้า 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 สาธุค่ะ สาธุแค่นี้นะเจ้า สาธุ สาธุ สาธุค่ะ สาธุค่ะ แม่ย่าซิมมุนีแก้วเนาะ บ้านนากวมเหนือ นากวมใต้นะ แม่ยายพรร้องวัวแดง นมัสก๋านเจ้า แล้วแต่ว่ายังบ่โทรหากั๋นน่ะ โอ้ สตางค์หมด สตางค์หมด สมควรหมดอะกะ โทรกู้รายก๋านอะ หึ หึ ละอ่อนเดี๋ยวอยู่เด้อ สมควร สมควรจะว่าสมน้ำหน้าเดี๋ยวจะโคตรอะ สมควรต๋ายอีกอะ ได้ฟังไปศพตุ๊เจ้านี่อะ เจ้า เจ้า เจ้าเปิ้นเก่งเจ้าว่า เจ้า แล้วก็มาบ้านมาฟังแบบว่า เออ จะมาเที่ยวมา วันนี้ก็ฟังตึงวัน เจ้า ดีแล้วเนาะ แต่เจ้าก็ยัง เปิ้นจะ 8 โมงกะเนาะ เจ้าก็น่าจะถ่ายทอดเจ้านะ เออ เจ้า เจ้า สาธุนะยายนะ เจ้า เออ ยายพรอายุมั่นขวัญยืน เจริญพรแม่บัวคลี่ทะโป นะ ปฏิทินแหมกี่เล่มก็ สี่เล่มกะ ห้าจ้ะ อัน โอ้ ห้า เดี๋ยวกะ แม่จะได้ มาแอ่วกะ ตองแม่แก้วไป ฮะ อีแม่ พอดี พอดีอันวันตี้ 16 แม่บ่ได้ไปเด้ ห้าเล่ม ห้าใบของแม่ตี้สมัย เดี๋ยวแม่ฝากตางแม่แก้วไป อ๋อ แม่ย่าแก้วมาล่ะ ผู้ช่วยผู้เสียชีวิตตะกี้ เออ นะ ฮะ แฟน ผู้ช่วยสุขมาศวันจูดเนี่ย อ๋อ แม่ผู้ช่วยนึกว่านี่ เออ โอเค ปี้ ปี้ อ๋อ ปี้เนาะ ปี้ ปี้บ่าว อ๋อ ไปละ อย่าละ อ๋อ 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 เสียชีวิตตะกี้ ไปเผาวันตี้ 16 โอ้ เจ้าแม่ แล้วเดี๋ยวแม่ฝากซองแม่แก้วไป ฝากสตางค์แม่ยายแก้วไปเด้อ อ๋อ เจ้า ได้กะแม่ โอ้ ก้างเกียมครัวแต่งตั๋วไว้แล้วไหน ไปวันตี้ 16 เออ เจ้า เจ้า เออ ถ้ามีเวลาก็จะเข้าไปอยู่ เดี๋ยวขอเช็คเวลาแถวนี้กำก่อน เออ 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 เจ้า ถ้าเข้ามาวันนั้นก็โทรบอกแม่ เจ้า เจ้า เอาหาแม่ตี้สมัยบ้านนางแล เปิ้นได้บ่ครบ เปิ้นรอหังลูกอย่างเดียว โอ้ ได้ ได้ เจ้า เจ้า สาธุเน่อแม่ ขอบคุณแม่บัวคลี่ โห กดก็แป๊บหายไปเลย 7541 โทรมาแถมใหม่ 7541 ตี้ไหนตังใด กั้นฝั่งปิดของแม่บัวคลี่มาฮับ 7541 หลุดไปตวยกั๋น อ้าว โทรมาแถมใหม่เน่อแม่เน่อ ไปเถิงปู๊นก่อ วังเหนือก็เถิงก้า เวียงป่าเป้า ถ้าเถิงเวียงป่าเป้า แม่ย่านางคำอ้ายโทรมาหน่อยนะ แม่ย่านางคำอ้าย แม่ไลผาบเตจ๊ะ หลายท่านหลายคน แม่เกียงคำเนาะ โอ้ แฟนรายก๋านรุ่นเดอะตึงนั้นเน่อ ถ้าเถิงเวียงป่าเป้า บางทีก็ไปเถิงแม่สวยปู้นนะศรัทธา แม่สวยนี่ก็หลายท่านหลายคนตี้ฟังรายก๋าน 541 เจริญพร เจริญพร โอ้ เจริญพร โอ้ย สาธุเจ้าท่านมหาเสน่ห์ เออ มาเสน่ห์เหมือนหยังอะ เสน่ห์มันอยู่อะ เสน่ห์ว่าได้ยินเสียงก็งอบหาน่ะกะ โอ้ โอ้ มหาเสน่ห์กะ โอ้ ฟังอยู่เน่อ แม่ลาป่าเป้า เวียงกาหลงนี่นะ โอ้ แม่ลากะ เออ อยู่เวียงกาหลงเนาะ เจ้า บ้านเวียงกาหลงหมู่ 8 โอ้ เวียงกาหลงหมู่ 8 บ้านหยังอะ หมู่ 8 อะ บ้านแม่ห่างเจ้า อ๋อ บ้านแม่ห่าง เออ แม่ลาแม่ห่างเนาะ เจ้า เจ้า ขอบคุณอี่แม่เน่อ โทรมาหื้อก๋ำลังใจ๋ เจ้า ถ้ามาตังเหนือบ่าใดก็โทรบอกเลขนี้เน่อ เออ จะร่วมทำบุญนะ โอ้ ได้ก่ะ ได้ก่ะ เออ สาธุ สาธุ สาธุเจ้าแม่ เจ้า อ้าว แม่วันดี แม่วันดี วันดีคืนดี อ้าว แม่วันดี อ่อนศรี นมัสการ เจ้าแม่ พระอาจารย์ วันนี้วันตี้พระอาจารย์นั่น เสน่ห์ อาจารย์เสน่ห์ ถ้าจะเตรียมงานปอยหลวงเปิ้นนะ ปอยอันเปิ้นจะตานศาลาตี้พระธาตุกิ่งแก้วดอยคำอีกอะเนาะ บนอันวัดเปิ้นหั้นน่ะ วันพูกเปิ้นจะมีปอย จะอยู่ บางเตื้อก็ถ่านมันหมด ได้ฟัง เปิ้นจะมีปอยเน่อ ศรัทธาแฟนของท่านอาจารย์เสน่ห์กาหลงเน่อ อ๋อ เออ ปอยวันพูกนะ ใผ จะ ระวังก่อนบ่ได้นี่ เพราะว่าปี้อ้ายก็เสียไปบ่กี่วันนี่ โอ้ เจ้าโยมแม่ บ่ได้นี่เลย พระอาจารย์นะ เออ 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 บ้านปง เจ้า บ้านปง บ้านปางปง บ้านปางปงเนาะ บ้านปางปงติดกับบ้านอันตี้ บ้านห้วยเหรียญเนาะ เออ เจ้า ห้วยเหรียญ ห้วยเหรียญ เออ ก๋ำลังใจ๋หื้อพระอาจารย์เน่อ สาธุ แม่บ่ได้โทรหาบางเทื่อนะเนาะ เออ สาธุ สาธุ ขอบคุณหลายๆ เจ้า เออ บ้านปางปงนะ แม่ล่าอ่อนขวางเปา กับภาษาลูกมาหาแม่โอนไปแล้วเด้อ เจ้าโยมแม่ เออ เก่งลูกโอนได้นี่ เจ้า เออ หลานโอนเฮ้อ เออ แต่ว่าวันซืนมันก็บ่ได้อยู่ มาส่งลูกมา ไปบ้านเด็ก มาส่งลูกมันแม่อายปุ้น เออ อากาศเย็นแล้วนะ เย็นก่อปุ้นนะ เจ้า มาปอเย็นเต้าใด เออ แม่ยังสระหัวอยู่ อ๋อ ดี ดี อ่ะ เย็น ปอเย็นเต้าใด อาบน้ำแล้วประเดี๋ยวนี้จะนั่งกิ๋นข้าวนี่ก็ เออ เออ ตุ๊ลูกออกนี่แหละ เออ เจ้า อู้เจ้าเจ้า เออ เจ้า เจ็บปวด เจ็บปวดอะไรย้างเนี่ยพ่องกะ เออ นะ นะกะ นี่ปิ๊กมาเถิงวัดก็ เออ เขาโทรมาว่าบ่มีใผจัดรายก๋านนะ สาธุนะแม่นะ อ้าว บุญรักษา เจ้า บุญรักษา แม่เพ็ญนะ ลำพูน เถิงลำปางแล้วเด้อ แม่เพ็ญนะ เจ้า ลำพูน เจ้า เถิงลำปางแล้วก่อเจ้า เจ้า เถิงแล้ว โอ้ ลำปางหื้อยังบ่หนาวนะ โอ้ อันหนาวอยู่นะ หนาวอยู่ แต่ออกไปตังนอกหนาวอยู่ ในห้องนี่มันปอเต้าใด มันอันนี้ มันเย็น เย็นกว่าตะวา เออ ใจ้ ใจ้ อู้ แต่เจ้าเถิงเมืองลี้นี่อากาศเย็นไหม เย็น เย็นกว่าตะวาเจ้า เจ้า เจ้า แล้วอัน แม่อัน แม่น้อยโทรมาบอกว่าอันรถของอัน อิสลามเนี่ยมันเต็มแล้ว ห้ามไปบ่ ไปไหน ของตุ๊ลุงแดง เจ้า มีก่ะ รถคันอื่นก็มีอยู่แล้ว เต็มแล้ว ห้ามบ่ไปบ่ เออ เดี๋ยวจะผ่อรถตู้ก่อน บอกยายน้อยหารถตู้กั๋นไป ก็รถตู้อีกอะ เดี๋ยวก่อน เว้นอยู่ ไก๋อยู่แล้ว เฮายังบ่ได้อู้กับแต่เรื่องรถไปงานตุ๊ลุงแดงอะ ลองวันตี้ 16 นี่อู้กับแม่น้อยกับนะเจ้า เออ เจ้า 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 สาธุ ป้ากั๋นปุ้นเนี่ยนะ เจ้า เจ้า นมัสการเจ้า รักษาสุขภาพดีเน่อ เจ้าแม่ เจ้า เจ้า เจริญปอนแม่บุญนัก วุฒิเดช เจ้า มาหา หื้อก๋ำลังใจ๋ฟังอยู่เด้อ เจ้า ได้ยังปฏิทินน่ะ ยัง บ่ส่งมากั๋นเตื้อกะ โอ้ ส่งไปแล้วโลตี้แม่ อันนี้หั้นโล ฮะ แม่หยังก็ แม่จันดี เท่ามณีน่ะ เออ ของแม่จันดี เท่ามณี คนเดียวมัน โอ้ นั่น อ๋อ เออ นั่น แล้วจดแหมใหม่กั๋นนี่ แล้วจด แหม คนละบ้านน่ะ อา ส่งมาหื้อสามเล่มนึ่ง พระอาจ๋ารย์ เออ สามเล่มก่อนล่ะ เออ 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 โอเค เจ้า แม่บุญนัก ฝาก บอกคือว่าอันก็ ว่าอัน สั่งเสียเปิ้นเน่อ พระมหาสมชาติเปิ้นจะโอน โอเค มาหื้อ โอเค เดี๋ยวจะส่งไป เดี๋ยวก็จะโทรหาวันพูกก่อน เดี๋ยวจะโทรหา เจ้า เอาตี้อยู่เจ้า จะโอนสตางค์ไปหื้อ เอาเอง เจ้า เจ้า ตี้อยู่ประทานหมด มาหา เจ้า สาธุเจ้าแม่ อ้าว ฮับสายแม่เอ้ยก่อนแม่ เจริญพรแม่เอ้ย บ้านใหม่วังมน ปะแล้วยัง เจ้าของปฏิทิน เจ้า เปิ้นมาเอาแลงเนี่ยเจ้า ปะกั๋นตี้อันตลาดนัดตี้หัวบ้านวังมนเจ้า เปิ้นถามว่า อัน เอ้ย คนใดล่ะ เขาว่าคนนี้เจ้า อันเดี๋ยวจะเอาไปปฏิทิน อันอยู่วัดเปิ้นเจ้า ไปเอาวัดเปิ้นเน่อ ตี้อัน ไปเอาวัดเปิ้นเน่อ เหียหลงมา มาถามพระเจ้าว่า เปิ้นเอาไปแล้ว เอาไปแล้ว ไอ้ บ้านไหนบ่ฮู้นะ แล้ว แม่หยัง เรียบร้อยแล้วเจ้า แม่หยังบ่ฮู้นี่ แม่เขียวกับแม่หยังฮู้ อ๋อ แม่เขียวกับแม่หยังฮู้เนาะ แม่สุขกับแม่หยังก็แม่เขียวนั่น อ๋อ แม่สุข อยู่คนละบ้านกะ อยู่บ้านใก้กั๋นนั่น อันกะดี อันเอาไปเปิ้นจะเน่ออีกกะ ดีกะ ดีกะ สาธุ เจ้า เจ้า เรียบร้อยเจ้า ดีละ ประกาศ อาจ๋ารย์นะเจ้า เจ้า ประกาศตะคืนได้ผลเนาะ ประกาศหื้อเปิ้นฮู้ตะคืนมีคนมาเอาแล้ว เอ้า ศรัทธาญาติโยม 19 นาฬิกา 56 นาทีเนาะ ถ้ามีใผโทรเข้ามา ก็ขอบคุณตี้ติดต๋ามฮับฟังรายก๋านเน่อ ก็แบ่งปันเอาสิ่งดีๆ เป๋นสาระธรรมมาอู้มาจ๋า ฮักบิดามารดา ฮักป้อฮักแม่ เพราะนั้นคือพระอรหันต์ของเฮา เวลามีน้อยสะสมความดี เอาใก้ๆ ตั๋วนั่นแหละศรัทธา สั่งสมบุญจากดูแลป้อแม่หื้อดีตี้สุดนะ เฮาก็จะมีความสุขอยู่ในโลกนี้อย่างมีความสุข ถ้าใจ๊ชีวิตบ่ดีเนาะ มันก็จะเป๋นตุ๊กข์ เป๋นความเครียด เป๋นโรคภัยไข้เจ็บมาหาตั๋วเฮา เริ่มต้นทำความดีจากในบ้านในจอง ทำความดีจากกับป้อกับแม่ผู้มีพระคุณ กับครอบครัว คนในครอบครัว สามีภรรยา ลูกเต้า นะ เฮาก็จะมีความสุขไป ชีวิตมันเหลือน้อย แต่ว่าตี้มันเหลือน้อยนั้น เติมความสุขหื้อกับชีวิตนักๆ เฮาฮู้อยู่ว่าเกิดมาทุกคนก็ต๋ายทุกคน แต่ก่อนจะต๋ายสร้างสมบุญกุศลหื้อนักหนาเอาไว้เนาะ จะได้มั่นใจ๋ว่า โอ้ เต๋มห่อข้าวเต๋มถงแล้ว จะไปตี้ไหนก็บ่ต้องห่วงแล้วเนาะศรัทธา ขอบคุณทุกคนทุกท่านเน่อ วันพรุ่งนี้วันพระเนาะ เดือนเพ็ญ เดือนสี่เพ็ญนะ เดือนสี่เพ็ญ ก็ตานข้าวจี่ข้าวหลามเน่อศรัทธาญาติโยม ตานข้าวจี่ข้าวหลามกั๋นเนาะ แม่เตาวันพูกจะหื้อเขาไปส่งเน่อ วันพูกนี้วันจันทร์ เอากี่เล่มก็ สี่เล่มเจ้า สี่เล่ม วันพูกจะหื้อเขาไปส่งเน่อ เจ้า สาธุเจ้า คนโอนตังค์เน่อ เจ้า เจ้า จะได้เจ้าก็จะอัน ฮะ ก็โอน ก็ได้เจ้าก็จะหื้อเซาะคนโอนหื้อ เจ้า บ่เป๋นหยัง บ่เป๋นหยัง ส่งหื้อเนาะ สาธุเน่อแม่เน่อ เจ้า แม่เตา แม่เตาเปิ้นต้องก๋านปฏิทิน แม่เรนู ชัยวงศ์ เจ้า กราบไหว้สาเจ้าท่านมหาเจ้า เจ้า โยมแม่ ฮัลโหล ฮัลโหลเจ้า ก็อู้แหละ กราบไหว้สาเจ้า อู้เลย ได้ยินก่ะ ได้ยินก่ะ เจ้า จ้ะ สาธุแม่ ได้ยินก่ะ เนี่ย ได้ยินแล้วเจ้า ท่านมหา ปฏิทินมีอยู่เจ้า มีอยู่ก่ะ เดี๋ยวถ้าไปอันตู้ลุงแดงเอาไว้หื้อนึ่งอันได้ก่อเจ้า ได้ ปะกั๋นปุ้นเนาะ เจ้า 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 เนี่ย แบบเข้าตี้ไหนอะ ท่านมหา ฮะ เปิ้นเข้าไปตางใด เข้าตี้ไหน อ๋อ วัด เข้าไปตางใด ห้วยฮ่องไคร้ อี่แม่ ไปตาง ก็ไปตางห้วยฮ่องไคร้น่ะ ไปตางอันนี้ก่ะ อี่แม่ไปตางเจียงฮายนั่นน่ะ ตางสายนั่น แล้วก็มันไปแยกตี้ตรงข้ามกับแยกเนี่ย แยกจะไปเขื่อนหยังก็ เขื่อนแม่งัดอีกอะ เดี๋ยววันนั้นถ้าไปจะโทรถามท่านมหาเนาะ อ๋อ ได้ ได้ เครื่องแม่งัดมันเลี้ยวซ้าย ของเฮามันเลี้ยวขวามา อ๋อ มาเลี้ยวขวามา เจ้า เจ้า เจ้าแม่ ถ้าไปวันนั้นจะหื้อลูกสาวโทรหา ได้ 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 โทรได้ โทรได้ เจ้า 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 เอาปฏิทินนึ่งฉบับนะเจ้าเนอะ เจ้าแม่ ได้เลย เจ้า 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 กราบไหว้สาเจ้า สาธุแม่เรนู โอ้ คง เอ้า หมดเวลาเกลี้ยงม้อยพอดี เอ้า สาธุ สาธุ